గన్నవరం నియోజకవర్గం పరిధిలోని బిల్లనపల్లి గ్రామ శివార్లలో కోడిపందేలు నిర్వహించేందుకు ఏర్పాట్లు జరుగుతున్నాయన్న సమాచారం అందడంతో పోలీసులు అప్రమత్తమయ్యారు. ఈ నేపథ్యంలో హనుమాన్ జంక్షన్ సీఐ రమేష్, ఎస్ఐ సురేష్లు సిబ్బందితో కలిసి సంఘటనా స్థలాన్ని పరిశీలించారు. కోడిపందేలు, జూదం వంటి చట్టవిరుద్ధ కార్యకలాపాలు జరగకుండా ముందస్తు చర్యలలో భాగంగా అక్కడ ఏర్పాటు చేసిన మైదానాన్ని ట్రాక్టర్ సహాయంతో దుక్కిచేసి వ్యవసాయ భూమిగా మార్చివేశారు. దీంతో ఆ ప్రాంతంలో ఎలాంటి అక్రమ